บาดปกไม้บางปอนบาดส้มกรุบสิริบส่วนไงนี่ขยมบานเพื่อนน้ำเอาชมวยปอนตะบ้างปอนตะได้ในนี่คือนี่คือกิฮาร์ธาสิกาโด้งบ้างดำใบเนี่ยปกไม้ปอนแล้วสักไม่เฉยนะให้ก่อนจะจำยำนมจกนี่ขยมมือปอนตะชมวยขยมนี่บานมือนมจกมาเรดดิดำใบใจจูนตือขมิ้งขมิ้งนั่งไงขมิ้งขมิ้งมวยมวยนั่งปูมิ้งแต่กอดกอดบ้านเนี่ยกอดบ้านฮอกบ่ากอดบ้านฮอกนั่งไงเห็นจังปกมาโอนดักมาแช่แช่บอกไม่ใช่ฮอกลงจกมิงบ่าของมือฮอกจกกองดักมาแช่แช่เนี่ยบ่านี่เชี่ยแต่ตัดเทียบมวยมวยแต่กอดกระปงแต่ฮอกลงจกบ่าว่าดักปลาทูนได้กับบ้านเลยดักปลาทูนได้กับบ้านเลยบ๊ายบายมันเป็นยับไปจับเลยตัวนายอะไรเนี่ยลูกใบเพลต้องขอตายด้าทูนได้กับบ้านเลยไอ้จำเกิดลุยนั่นจะงอเท่าก็ของแม่เลยของแม่บ้าบ้าก็ทำนะก็ลูกตาแกมโลแต่ยังบ่าตุ้มมาบางโอนบ่าลิเชียกามเพียบมาฮอบนมุชกบ่าภาษาโยมบาทจมวยปอนตะบานตัวดำนาวดอลเตะนะมินมันเนี้ยบองใส่มันเนี้ยแล้วก็ลวนนมุชกนะดำใบยาจิ้งจำโกนปีเนี้ยนั่งได้ปกเนื้อสก๊อตนู้ไฮคือโยมมาช่วยมานมุชกก้อนดำใบชายจูนตัวปกมาบางโอนยืงแต่มินชีพสับเต้าไอ้ก้อนบานฮอบบ่าไอ้นามุยก็ช่วยตัวดอลเนี่ยมีนพองได้แต่ลำวายก่อนบานลุดได้จังนะมาก่อนลุดได้บานเมื่อไงจังเตยขอบ่อยหกลมจ้องหกลมจ้องส้มดาดูเธอชุนน้องไม้น้องมาชุนเลยน้องมันนุ่มจ้องมันนุ่มจังนะนะลุยน้ำจังมันชาหัว
บายกับพี่ฮอลมจบว่าเมียนเมย์ขอพงมวยมวยยังมีปูว่าฮอลมจบบายเออเซ็งเออระบายแค่แล้วมันมาทรงมันเกินจริงๆนะโอ้เนี่ยจบไม่ทรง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 ไปไม่ครบนะไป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 ញ៉ាំអត់ឆ្អែតថែមទៀតលើគេអឺចង់បានដែរចង់បានដែរក៏ຕ້ອງແຄມញ៉ាំអូនញ៉ាំអាដាក់ខ្លួនទៅអាចទៅដៃខ្លួនបាទនេះពុកម៉ែបងប្អូននេះគាត់ក្មេងៗទូចទូចនៅគាត់នៅមកក្រុមគ្នាគាត់អញ្ចឹងទៅអើនៅលើមកក្រុមគ្នាគាត់ញ៉ាំមកឆ្អែតឆ្អែតណាកូនគាត់នៅមកក្រុមគ្នាគាត់ខាងនេះនេះកម្មវិធីពុកម៉ែបងប្អូននំចុកថ្ងៃនេះលក់ដាច់ដល់ហើយដាច់ដល់ហើយនំចុកថ្ងៃនេះថ្ងៃនេះលក់ដាច់ហើយនំចុកបាទញ៉ាំនំចុកបកហើយហើយអូនេះយើងបានតាមបាទសាធុកសាធុកពុកម៉ាយបាទគាត់ជឿបាទបាទបាទហូបចុះហូបចុះអាចារ្យស្នោតើអាចោញ៉ាំហ្នឹងណាគាត់ណាគាត់ណាគេនេះហត់មកដល់កំចោកំចោញ៉ាំហ្នឹងយ៉ាងតាតាទេទុកបាយបាយហ្នឹងទុកឲ្យអ៊ីនឹងចុកអត់ស្បអើចានស្នោដាក់ម្ដុំបាទឃើញថាមានមួយមួយបងប្អូនពុកម៉ែបងប្អូនជាច្រើនកកដែលគាត់បានមកចូលរួមហូបនំចុកបាទនំចុកឲ្យយកចេកជៀនហូបនំចុកឲ្យយាយតនំចេកជៀនហ្នឹងតើហើយអ៊ំលក់ចេកជៀនអត់ហូបនំចុកទេហូបដាក់មកចានណាអ៊ំហូបតើដាក់មកចេកជៀនអត់យកទៀតហើយដាក់មកឆ្អែតមកឆ្អែតតែខ្ញុំមកវិញណានេះខ្ញុំយកញ៉ាំតែគាត់ហើយបាទអត់អីម៉ៅយកងោះហ្នឹងមិនបាច់ភ័យទេខ្ញុំមកយកខ្ញុំហ្នឹងឃើញថាអោយអ្នកមកថងហ្នឹងថងមើលទៅមានភាពសុបាយទេមែនតើតែថាពួកគាត់មកជុំគ្នាហូបជុំគ្នាអញ្ចឹងបាទហើយក៏សូមអរគុណទៅដល់សប្បុរសជនយើងដែលលោកអ៊ំសោមសឹងបាទដែលគាត់ទទួលនឹងអ្នកមីងលៀបទូចបាទដែលគាត់នោះនៅផេនសវិញសហរដ្ឋអាមេរិកតែគាត់បានឧបត្ថម្ភថាវិការមកតាមរយៈបងតាក់ហ្នឹងហើយដើម្បីចូលរួមធ្វើជានំចុកឬក៏បាយកញ្ចប់ឬក៏អាហារផ្សេងផ្សេងដើម្បីឲ្យពុកម៉ែបងប្អូនដែលគាត់មានជីវភាពខ្សត់ខ្សោយដើម្បីឲ្យគាត់បានទទួលទានបាទនេះជាការភាពដ៏សប្បាយរីករាយមួយហើយខ្ញុំក៏មានអារម្មណ៍ថាជ្រះថ្លាណាស់ដែរបាទដែលបានធ្វើដំណើរមកដល់ទីនេះហើយនឹងក៏បានចែកជានំបញ្ចុកជួយទៅពួកគាត់បានហូបបាទខ្ញុំមានអារម្មណ៍ថាស្រស់ថ្លាជាពិសេសម្ចាស់ដែលថាវិការទទួលគឺគាត់ទទួលអរផលច្រើនណាស់ពុកម៉ែបងប្អូនបាទ
ไอ้กระดองลูกอ๋อองตาบานมาเฉยเชียนมาบอมใสมาท่าใจจุงไม่ไม่ฟองได้ป่ะนี่มาเฉยเชียนมาท่าใจจุงไม่ไม่ประตอไปกอดโฮนมจกเฮ้ยป่ะยังไงให้มือนี่จะการเพียบผมมาโอนยืนกอดโฮนมจกดามาจ่ายมาจ่ายบ่เอ้ยอ๋อไทม์บ่ไทม์อ๋อเตะหาวกี่มันติดตึกล้ออ๋อนะตึกล้อมันนั่งดักนมมันมันกะโลติดจังไงบ่าบ่าตัดติดไปเลยก็ได้มาไปกิโลมาอันวันนี้กวาดจะตะลุ่งตะลุ่งเอาต้องนำเปิลกิโลพังเปิลกิโลไปแล้วดักดอกกิโลนี่ก็ออกก้นได้เอาเลยเนี่ยเขาออกก้นเนี่ยลูกออกก้นได้เนี่ยลูกก็สบายจัดเนี่ยเนี่ยโฮก็สบายจัดบ้าภาษาจะมาช่วยติงก็คือก้อนไม้เปลือยบ้ารู้เนื้อมันเองไอ้เด้อไอ้ช่างยศสบายยศตัดเมาเมาทั้งหมดไปก่อนไปจะตามมันเลยฮะลูกบ้านลูกบ้านแม่จังแม่นไทยเมื่อนี่ไงแม่นโย่ไปรังไปรังไปบุญดอกไปดิตอบตอบจังมือมือนะนี่ยจะทำให้กระเจ้าฟังเดี๋ยวป่ะ
ហើយអរគុណដល់សប្បុរសជនផងហើយអរគុណដល់សប្បុរសជនផងបាទតែលឺលឺតែលឺតិចតែលឺតិចបាទมาช่วยเราเอาอยู่ตรงนั้นแต่ปีอ่ะโตเอาไปกวาดเลยเดี๋ยวจะบ้านแกจะมีช่วยกันเลี้ยงเนี่ยบ่าสาธุสาธุบ่าไอ้เมาอ่ะรวยมากไอ้จ๊ะពុកម៉ែបងប្អូនហ្នឹងហើយឥឡូវបានទស្សនានៅវីដេអូនេះហើយឃើញថាមានសភាពរីករាយរីករាយមែនតើហើយអត្តកធមដូចថាជាពិសេសមានក្បិចវិញទូទៅគាត់មកច្រើនណាស់មកច្រើនវាវាអដែលយំពួកគាត់អដែលមានកម្មវិធីនឹងឡើងតែបានជួបជុំហើយសុវាយគាត់បានមានអ្នកម៉ៅអ្នកមានអីមកជួយអញ្ចឹងណាបាទស៊ូស៊ូពួកគាត់ថាមានមានដែរអញ្ចឹងហ៎អត់អត់បាទហើយឃើញថាមានអ៊ំម្នាក់គាត់លក់ចេកចៀនមួយថាសទៀតបងប្អូនហ្នឹងហើយហើយទៅដល់បងប្អូនតាក់គាត់បានជួយទិញចេកចៀនគាត់ហើយមួយថាសសួរថាប៉ុន្មានគាត់ថា20,000 20,000ពីបងប្អូនតាក់ឲ្យ30,000តែម្ដងបាទដើម្បីទិញឲ្យក្មេងៗទីទូចក្មួយក្មួយឬសួរគាត់លោថាក្មេងៗនេះបានហូបនំចុកចឹងនិយាយជៀនយាយដឹងមិនហើយបាទហើយដល់ចឹងទៅក៏ហ្នឹងហើយហើយយកលុយលោកពូមីងបាទធ្វើបន់ធ្វើទៀនឲ្យទៅព្រោះដោយសារពូមីងគាត់ថាឲ្យពួកយើងពីរនាក់ធ្វើអីធ្វើទៅបាទតែថាធ្វើឲ្យទៅធ្វើបន់អញ្ចឹងណាបងបាទមិនថាបាយកញ្ចប់មិនថានំទឹកចំណីអីទេឲ្យទៅធ្វើបន់អញ្ចឹងគាត់បានចិត្តបាទឃើញថាថ្ងៃនេះគឺខ្ញុំមានអារម្មណ៍ថាស្រស់ថ្លាហើយបងអូនស្រស់ថ្លាអត់ទេសប្បាយចិត្តដូចគ្នាហ្នឹងបងស្រស់ស្រាយក្នុងអារម្មណ៍នៅពេលយើងបានធ្វើអ្វីដែលគឺថាយើងវាវីដេអូនេះវាប្លែកជាងមុនដោយសារមិនថាប្លែកអីបងដោយសារក្មេងៗនៅម្លុកដែលនៅស្ទឹងមានជ័យគេហៅថាសកាដូងនេះពួកយើងដែរបានមកនេះគេហៅដែរហូនសត្វខោច្រើនដែរហើយមាននៅតាមផ្ទះគេដែរអញ្ចឹងណាបាទហើយពួកខ្ញុំក៏ទៅក៏ឲ្យអ្នកមីងដែលលក់នំបញ្ចុកហ្នឹងអ្នកមីងស្រីនិតហ្នឹងម៉ៅនំបញ្ចុកហ្នឹងគាត់ថាមិនខ្វះទេអ្នកជនក្រីក្រអ្នកខោបាទហើយក៏ឲ្យគាត់នឹងហាវអីហាវហ្នឹងមិនមែនបានអីច្រើនទេមិនតែគណៈលឺសូថាពួកខ្ញុំទៅចែកបាទមកពីណាទេបាទច្រើនមែនគឺថាយើងបានមាក់ផលច្រើនដសាយទី1អ្នកមីងបងស្រីក៏លក់នំបញ្ចុកហ្នឹងទី1គាត់ក៏រែកនំបញ្ចុកមួយថ្ងៃបុលល្ងាចខ្ញុំអញ្ចឹងថ្ងៃនេះក៏អត់បានរែកទេអត់បានរែកទេបាទហ្នឹងគាត់បានធូរមួយណាបានធូរមួយហើយទី2គាត់ថាគាត់លក់បានតែមួយថ្ងៃ100,000អីទេពី100,000ពី100,000ពី100,000អីទេប៉ុន្តែថ្ងៃនេះគាត់បានដល់200,000ដោយសារយើងហ្មងនំបញ្ចុកគាត់បាទហើយបានអ៊ំលក់ជ័យជឿនមកថាសទៀតហើយពេញៗបានសុបាយចិត្តទៀតខ្ញុំហ្នឹងអញ្ចឹងឃើញថាពួកខ្ញុំក៏មានអារម្មណ៍ថាស្រស់ស្រាយហើយជ្រះថ្លាក្នុងអារម្មណ៍ហើយក៏ដោយសារតែគឺពុកម៉ែបងប្អូនដែលជាម្ចាស់នៃថវិកាដែលជាសប្បុរសជនបានឧបត្ថម្ភមកពួកខ្ញុំបាទបាទអញ្ចឹងអាមគ្គផលទាំងអស់នេះបងបងពូពូប្រកាសជាបានច្រើនណាបានអ្នកផលច្រើនណាបាទបាទហើយអ្នកដែលអ្នកដែលហើយម្ចាស់ដែលឧបត្ថម្ភនៅថវិកាមកដល់ពួកខ្ញុំនេះគឺបាទដូចនេះអញ្ចឹងខ្ញុំមកក៏សូមអានឈ្មោះនៅម្ចាស់នៃថវិកាដែលគាត់បានឧបត្ថម្ភមកដល់ពួកខ្ញុំបាទបាទអញ្ចឹងទី1លោកពូសោមសឹងសោមសឹងបាទបាទលោកពូសោមសឹងនិងព្រះយាលៀបទូចបាទបាទតែគាត់ក្នុងនោះគាត់បានឧបត្ថម្ភថវិកាមកដល់ខ្ញុំចំនួន$50ផងដែរបាទនឹងបងតាក់$50ដើម្បីឲ្យពួកខ្ញុំទុកចាក់សាំងនឹងហូបហូបគុយទាវឆ្ងាញ់គុយទាវឬក៏ហូបបាយអញ្ចឹងណាបាទបងបាទក៏សូមអរគុណលោកពូបាទនឹងម្ចាស់នៃថវិកាបន្ទាប់ទៀតនេះគឺលោកពូមុំមុតមុតបាទមុំមុតនឹងព្រំបិណ្ឌបាទបាទគាត់បានចូលរួមថវិកា$50ផងដែរដើម្បីចែកជាទានទៅដល់ពុកម៉ែបងប្អូនដែលគាត់មានជីវភាពសោកសៅបាទហើយទី3ទៀតនោះគឺលោកពូសាមសាមបាត់វ៉ាន់សាមបាត់វ៉ាន់និងភរិយារបស់គាត់ឈ្មោះអ៊ុនអឿនបាទគាត់ជូនគាត់ជំនួយថវិកាមក$100ផងដែរដើម្បីចូលរួមធ្វើជាទៀនបាទដោយសារគាត់ផ្ញើថវិកាទាំងអស់នេះមកឲ្យពួកខ្ញុំធ្វើទៀនទៅដល់ជនសោកសៅបាទមិនថាជាទិញនំប៉័ងឬក៏ទិញនំចុកទៅបាយទេសំខាន់ឲ្យតែចែកទៀនឲ្យតែចែកទៀនធ្វើអីក៏ធ្វើចុកពួកអីគាត់
อจากฟ้าเธอบอมบองก็ฟ้าเธอไว้ก็บอมได้อย่างเธอยังไงบอมบ่าอันจังขยมปีนี้บองบุตรคือสบายชัดเหม็นเต้นทั้งไงนี่เดี๋ยวซาบานถ้าคาฟีหลบปูหลบอมให้ไงนี่คือขยมบานเธอบอมหลังปีใบตองออยจูนดอลหลบปูหลบอมถึงอ้อให้บานบอมโดยเด็กเนี่ยบ่าให้ขยมบานก็โซมจูนเนี่ยพอลเตอร์หลบปูบ่าหนึ่งเนี่ยมิ้งบ่าแต่บานโอปทอมมาในไทยปากกามอนี่บ่าอันจังก็โซมมาจูนโปหลบปูเนี่ยมิ้งบ่าได้จูรวงจิตไทยปากกาดำใบไอปูขยมพอจะเตรียมตัวดอลเนี่ยได้สอกสาวใช่ไหมแล้วขยมบ้านเพื่อรูดดอลได้นมจกบุญเรศให้บ้านจังอาสมชุนโปจากการปูบองปูมิ้งบ้านสมอยมีสิกได้สกสุขเพียงกุลขนมกรงครัวซ่านังสุขเพียบล้ออายุยืนยู่บ้านสี่เปอร์เซ็นต์จูบหรือปุ่นตะโปอย่างพรำปากกาคืออายุวันนั้นสักขับไปแล้วน้องประเดี๋ยวเนี่ยก็ไม่คลีนคลีนลอยบ้านไอ้ขยมบ้านปุตตะก็สมรีบรอบปีอาการเฟื่องนั่งมันติดมันตู้ทำใบอ้อยปลูกมาบองโอนบางชีพเชื่อดำนั่งโดยเชี่ยหลบปูมันจะจมนุยบ่าขยมตายมเฟื่อประมาณนะซอประมาณเทียดได้ตัวกาเฟื่องไงเท้าเนี่ยบ่งบ่าจ้องจมเรียกกอดไอ้บ้านดังเดือดแสกมอ้อยถ้ากอดยาถ้าเอากาเมาเย็นเฟื่องไอ้คลาสเฟื่องไอ้คลาสยังถกเกลียดตามวิดโออ้อยจีซาเทียนบ้านคือรอยเทียดรอยเทียดอย่างนั้นบ่าจังตีมวยนี้คือหลบปูกอดบ้านถ้าเอากาเมายาตามขยมตามขยมนี้ตัวปูธาเอาขยมนั่งโยตัวเธอไอ้กับเธอจ๊อกเธอเตียนใจบายหรือมือกับใจนุ่มปังใจนุ่มติงจีนุ่มจ๊อกติงไอ้เอาแต่เธอเตียนจังทั้งไงนี่คือขยมบ้านเธอเตียนโดยจีติงนุ่มจ๊อกติงไอ้จุ่มนวลห้าสัตว์ละให้ปูให้นั่งนุ่มใจชี้นะแล้วเอาแต่ผมเปิดละใจปรังกะเตจังตึกประสรบตึงอ๋อคือใบร้อยห้าสิบล้านใบร้อยห้าสิบล้านบองอ่ะดอกมั้งตาเนื้อซอประมาณที่บองเงินเขาเธอเตียนตัวโตทีนะบ่าในเนื้อซอภายจะจัดใบร้อยเตียนเวียจัดใบร้อยไหมใบร้อยห้ายังเธอเอาจัดสบิลห้าสบิลเชี่ยงไงบ่าปีร้อยเชี่ยงไงไหมเนื้อซอละปีร้อยใจสมบัติปีร้อยใจสมบัติใบร้อยเชี่ยงจ้องๆเผยบ่าเนื้อซอปีร้อยใจสมบัติตลาดเตียนบ่าเราสอลปีรอยเก่าสบายละลาที่จังตะประนี้ขยมสมุนบ่งบดนังเฟอร์วิดโอกราวที่มารวมเนี้ยนาวิดโอกราวที่ให้ขยมขยมบาปุตตะก็ขยมบาปุตตะก็ส้มปรับที่ดำนังดอหลวงปู่พ้องให้ทางปุกขยมกับบ้านเฟอร์เตียนเฟอร์บอนจูนหลวงปู่บาให้ขยมบาปุตตะก็ส้มออกคนปุกมาบองโอนแต่แตงดามแตงแต่ตามดานตุสนาหนักไซวิดโอระวังปูตะปูตุปูบุตรยูไอเคเซเซ่บ้างให้กับชมส่งจูนตัวปุกมาบองโอนถึงอ้อถึงครองถึงกราวประเทศโดยเชียชีประเทศลบปูเนี่ยมีมีจ่าชิมนุยแต่กัดอุกทอมเมาบ้างให้กับส่งจูนตัวดอลกัดคอยโรคซีตัวตูเตียนเมียนบ้านให้เต่านาบอกนาไอคือสวัสดิเพียบให้ชีประเทศนั่นคือเมียนสกปรกอ้อไอ้มีสุขเพียรมังโกกรมกรูซาบานยมบาลปุตตะก็ส่งออกก้นส่งจมเรียบเรียของได้ยมบาลปุบุตรก็ส่งออกก้นส่งกรุบเรียของได้บ้างบาลส่งปุกไม้บองโอนช่วยจดสับสแครปยมเนี่ยมวยพ้องนั่งจดยุคนดังพ้องนั่งใบตะตัวบานในวิตาโอทำไมอมปีชาแนลระบักยมมันต่อเตี้ยปุกไม้บองโอนบาน